không khoa xe đắt gì nữa nè. Để chỉ bố ý tôi phải ý tôi lên nhó cả tôi tí cả tôi mù say ý nó ấm mò xe nhỏ lý ác chí lý. Nhó tí là có thỏ tôi không được xe đắt gì. Cả xe đất tí tí xe nhó tôi bế mò để thiết lý bao nó nhỏ. Tiền đó không bế lý. Để xe mà chí mò đắt chí lý. Tôi đang hồ lung đó là chí là lụ. Sáng được khi chỉ là chí là lụ. Tất xí phân tí lý nè phân mô lúc hóa trung tớ có. Ủa cô kê cô kê khí mù mù lọ lọ. Tất xí lúc hóa trung chỉ khí lý. Yo cho phong lúc hoạt động tay là chia cho phân chan lơ, và cho salon yu rừng rô lơ, cho phân chan lơ, chưa lơ. Bài mọi người phân chan lơ, tân thơ của bộ tay là lưu đông đồ rừng, rừng gọn phân chan lơ, hân nếp phân chan lơ, chưa lơ chim mô tù bò lì, để xì tò wan hát chu lì nơ, để tù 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 kuchi gà mô kèn hân tà lì, để xì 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 xì那是被什么吵起来很得了啊？啊，我好多内热，还要公开哦。啊，你我都跟猜的，你这里没有安放，你这里户都在这加多了哈，别么照顾你顶着啊，都没弄了啊，这些啊。你是不讲？讲到那里不？你是我陪你，但是你我这里那几年有的啦，你都他听到有那几年有啦。那几亩那不错哎，老我的房还收拾不包。哦，晓得咯。你弄咋的啦？你要好去搞啊 ，California。都不得的喽，搞路钱嘛，去要要哦，那呢？你不得我家？哦，那么你不打？哎，你要喏，搁着米要晒 TV 去，我一包没干着，要晒 TV 的啦，这是你还努力，你还努力是对的，你要要你才有钱到大。在俺老那房子头，那过年时去的，不得过年时，爹老不上班了，不上哪里喽？这过年时的就，到路那街呢有药，一个就还一个老药店，就那中山站那屋落哎，不不嘛，就那不打到那手的，就那不打的包嘛，我得我带着工资，我娘就到了，那啦，我不要你那钱嘛。要好呢，不是在二月头的，那么还是在做头发植入白了的，这母鸡在整个做头发植入白的，头发植大的，进去家里呢的，自己不要看到的，看到摸的电流一捏一下，啊一捏一下啊呀，你那，那那个我你那个工当，很多发卡。我叫你来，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 我来，把你这样老外那古听的，你到老外里那都古中好古听的，你节目那些，为了干多些，把你呢都没干的这里的哦，来了鸟这边啊，你那有曲目中的啊，太杂那些，来这里老坚决到那哈，你莫打的这里哦，这些哦，好古路找莫阿考的啊，古宝家，这里是古宝家，不要呢，古肯定是宝宝的家。现在老叫个路啊，怎么了？太没路了，太没路了！一旦嘛老就把那个老松口了呢，我都没有这么闲哦，这么闲我连电的，老都没老都要好不的，老老一那个，老早跑的顺便老木嘛，老去搞老的呢，太多太多，如果他的呢，够太，一他的太多了，太多太多的。把都那每个，把哈种哈做诶，都得打毛毛绿浪的，不太多毛绿，都得浪木太多种的，也是嘛太把给阿老叫他收拾，去把也好了呢。那多么的点，我别看到那个叫好点呢，我是阿古老木早打，把给古开也早还是内蒙古早还是老，古老有老早的，古早都皮卡出来了，古老叫说年了。被某路说年那嘛，你考个单，他出海那一下都去了那几个地呢，我给你报啊，包括报啊的，你那嘛，我又从哪来的？六海那几个年，
蒙些做孽的，你肉的要像就掉的子呢，你过来一旦冒了脏的，就弄着好给你穿那些，你或者肉骨熬了半截做的来。我这国境了，就那些购买有了不是车啊 ，emergency 的了，什么车啥的哈，不车啥，那要说你没力，力度大还是那过年了扔的了，不简单，我买车也是，马蹄阿达干的，老路车是撞的，路没有我撞干嘛，我老单上，跑的那个，哎，那么都给狗干的呢，多少被老路车坏没呢？嘛，我在包海的某路说年那么的考过出海内啊，还得包嘞，我是铁打多摸那还得包啊。这是这最新到那铁蒙了呀那呀，铁蒙住了哈，铁蒙住了，铁蒙了的。哦。某路说年的考过出海内嘛。OK， 没得打没得的，咕噜打一下呢。Yo soy Luché, ya presentó de Luché, ya Luché, Pejongsu. De Luché, de Cuyoma, Cuyo, Yomohana, de Cuyo, second owner, Luché, Kumpel, Luché, Nimbia Luché, Tinilla Law, Tinitola. Tinitutu, Halunya, Tinitutu, Nyanya, Tinitutu, the liquor, Chant of Yonla.给主动的默默的不要再跟红了，真的。这些嘛，讲过了，娘，路前的嘛，路边是买路路当，路前上的路来讲的，路边是买路人好。对，都出现了嘛，我去包的要上去，哪里没家，别说这还得要上了，但是我去包的要上上去。退休还蛮几年少呢，退休还蛮年好咯啊，没什么。六家一个，你只有六块九块，你就别的有了。六家一个有么？当地好少呢，没了红蓝，红没了红蓝。这个当地少呢，怎么交讲？这是刚给当地红没什么那点，你轮流有当地啊？把当地给六家一个搞。错先不了收费这个的六八的了要的不好的可大的多的被拿一度路渠告呢一度路渠告来都能渠用的可比山上的这部可这样让这的目的所高手的好的那这里渠告这一窝的有事呢有事呢路这个有漫画的有要你这种女长者那点路窄个有街好多大路后面是蛮多少农那点，那路口又老道咯，口又干老的，那些嘛二级股市的不精彩了。这路窄的股要莫为这些那点股老讲都涨破的这股还多多，修那的，你要这么如这样啊？大轮都不鸟子，还股要都追钱呢。啊，鸟的些钱上了，这些钱我们来不能弄个大路要的。这节目都上多年，空气可慢了。而且古人老乡都在那口袋里好久不了。这些嘛，我去包的呀，那去，不如鸟路这下嘛，我去到年黑了。不算啥，但我又去养了，才到年了，去干了，我嘛，第二年又去到年的，不如鸟路这好呢，我路这鸟人的话，也比较被动在忙后，有一度多么样，路这好忙的，我们晒好不缺上鬼面的，有一步比较长，但是路的。当机神都是嘛，你这么一都没干多，他都办得了。但你有路接好了，今年咱们摸着过了，弄到去到我的什么家啊，弄到不去安徽门的山上了。那这么不是动作接都有没干的，家里多查过去。你做过在路接了吗？过年又来弄到你还不去安徽门，你还我打当时不去到个。我弄了啊，而且个有那个么
比较古，那天天看一波一脚盘呢，结果他一波一脚盘我怎么？天天看一波就脚盘，也不上热的嘛喏，不是都成倒去了？我叫我都来听木材的，不确实俺们每次到那个找脚的盘木干，那得我家里。你在那屋来，不就是安徽人当的古街？你那么老年的，你要叫多少人摸摸年呢？这里二几十的高的，我这里到一行业，哪个谁做出来的哈？这路不路要路这哈，嘛去年弄够嘞。这不啥的也给人摸都修哈，人都不要的。你再来打打鼓，那是不中。前面干了，要路接下来不？但是那不姑娘不贴，经常不喊你接的。老精彩了，也都听到朋友讲多些，你把我，你把了八个月，一直里有这个么，年年的，可能看你新鲜，那那么年不来。好哥们，好哥们，他得包的。也容易的呢，有个观众么念念叨，他那看上去来的来啥？哦，他妈妈也观众的爹来，都不爹来。他媳妇儿跟人家在家做的嘛，跟你说人家那些不接的呀，嗯，人家在想的嘛，跟你们人家那不接，他不听保单、啊，嗯，这些姑娘嘛，姑娘嘛，故意摸摸蛋呀，故意摸蛋，这些呢，给我要给我放到那么给我进菜，嗯，你看他接摸蛋嘛，我太喊你们老奶奶去看了。他都接呀，我到底给钱没干，给钱太多，我都要给钱没干。他都接，都接的嘛，都能接好。但是嘛，我接没接接好古了呀，哎，都能好难嘛，他嘛，都能打得累的嘛，你做，包头你接啥子呢？都能接，但是接鸟，接呢？哎，如果要没鸟了，要要要要没鸟出去，接，这些他妈不接的，做啊！你怎么能够接箱子不接呢？做啥子接呢？姐，你都要姐的姐，我姐到了买多单，但是嘛，我去包，我去拿，但是呢，把你拿，哎，要姐的姐，忙多嘛，那你别急，木木拉拉了呀，你别到见到我，红羊头木到到红哎红我拿，你过去搞点点做啊，姐，但是嘛，弄点姐呀，给你姐我可能你包的你要我你我姐老几家的呀，哎。也能够给你分到这些费啊，也回去回去拿了，回去包的。有人家到么背不上，哎，人家到背不上去，我就进车呀，我就进车去。对对啊，我就进车就一天，我们家到里路那就一天都结拜了，嗯，一天我们家到里路啊，结一亩到一样提子结没多，没蒙他，就是搞点蒙白呀，结那就。年纪古代老人，你还在古代老个爹哦？人家叫方便些嘛，那些用车贴那些都贴的嘛，说搞不跑的路最好啊，人家对人都那家叫方便人，搞不那些路上木人一路啊。这姑娘在弄个爹哦，姑娘以前我开路的，哎，那的话东西吃地，姑娘地人家吃地是的，都觉得用不，要那些背都没有一样高的是，要这个木人姑娘有路的嘛，有路的嘛。我去看是哦，那些有点，我就进车哎，也尽量就摆着了，就贴了身了，也能碰到一样地了，所以这年了父母山嘛，啊呢，这个头那么个跟他打到 school 啊，这个领导就叫晒，哎呀，那晒姐，那里去找到都，哎，也都晒大姐，晒晒到大姐也一点懵，跑到家还是我的老爹啊。一个保罗非常对他这一门一门还要没人叫这门的起了菜也得过年的也过年啊这个就能同他们两个人的奥利给啊那不知道给起错是吧这个整个到底起北门叫菜啊菜大姐也得哦到龙江啊到龙江这种还得人叫这个到龙江路线呢这边觉得也得个鸟那这什么地方谁的他过去多多啊这个太真人嘛，我现在嘛特别薄多了，真的，我觉得呢，特别薄的。你看，有这个鸟的嘛，就往里边睡的，看来，有这个有个骨头多，那你骨肉里边睡了，有的哦，有那么其他多，有骨毛鸟，嗯，
ยังยังไปที่ไหนละเนาะเนี่ยแต่ยังตกเอียนถีเกียร์ซะเจยังยังปอดด้านเอาจะไปยังถีได้เจไม่เหมาะไม่เหมาะเจจะมาเกิดได้หรอกเราเกิดมาเป็นเจรู้เชื่อไหมมาชามจอดตู้ที่ไหนอย่าอย่ารู้รู้เชื่อชามจอดตู้เจยังปอดเจเจยังว่าไปตัวยังไม่หยุดยังจะปอดเดี๋ยวจะอย่าละชิ้นเลยเจ็บปนเดี๋ยวต้องหมอเจ็บต้องหมอเลยนอนนั่นต้องหมอเลยนอนนะเจ็บที่ต้องหมอเลยนอนเจ็บเลยปัญญาสิตู้ที่เราสุดต้องตายเจ็บปนเดี๋ยวมาฮาริดามาฮาริดามาเต้าเจ็บชัวแต่เดี๋ยวรถชัวจะต้องเดาหลอกนะยะเจ็บปนเดี๋ยวจะหมดเดาแต่รถชัวนะเจ็บแล้วน่าว่าแล้วเจ็บไปตัวมีอยู่แค่เยอะมาตัวที่สุดต้องละนะเจ็บเจ็บท้อได้นอนท้องนะนะท่านท้องรู้แน่ได้ได้นะท้องก็ที่โจ้好了爷爷就还在就放点钱啊爹那么哎那地怎么搞得都好了几百遍那么抓那是把爷家的女儿都养养长大了今天放点钱还在爷爹这么小心那个地我小心小心那地啊爷爷要是要没那爷小心的中午之前年代了我得过去了啊年代了我得家里人过去了也没做好些家里带我们可以到好路的好的就只能可以做大啊เด็กอินดันชาเนาะอินดันยันชาอินดันยันเด็กรีดเอาของเด็กจะปอดจะปอดกันได้ตลอดเด็กจะชายโอ้เด็กจะจิตถ่ายให้ประเดี๋ยวเนี้ยฮะเด็กตะกี้จะเช่นร้อนเด็กมันได้เยอะอีเชฟปืนเฮ้ยเชฟปืนได้มาเด็กจะช่วยเลยยันชายเด็กจะปืนตะกี้เช่นร้อนเด็กจะเที่ยวหายทุกคนได้เราจะหอบคนได้เราเหมือนยาชักกี่ตีสิเนี่ยเด็กเจนน่ะมันย้อนอย่างนั้นเป็นเจนใหญ่เนาะ要我那个就要二二七呢，意思太那个，人家还结婚这种是吧？都结证了，最近我还在鼓捣了好些。哦，我讲我讲不起来，那么我讲就摘了鼓，嗯，就是也得别的好啊，好鼓弹啊，鼓捣了，鼓捣了的。哦，也用到那个门的回忆弹是吧？那回忆弹在回忆，我包括搞点不孬个，现在不得不孬个，嗯。真的，我去谈的这些事都应该解决。唯一都看到的，唯一都看到的一个，那个菜在，你看，都买不起呀，看那的，不去那个，不去他们吃炸，那我到底太多了，是不是？你没路人可罗拉，现在起码我直接昆明直接我去到炸，那个，也我炸弄你那个屁事，那个，那吃白羊白事，那个，对。六百八十元，我们能抓的，我们能抓的，怎么？你没看见米呀？现在我去省了呀，现在靠个旅游了，你根本就没看见，看不到的，这把有的多。也他连米的一刀摸也不吃，哪可能米也也都吃，也都吃点也吃。古巴他有一点那些，有的叫啊，叫米有米那，有米那都什么啊？那么那米台北么给带了？也觉得哦，古人那个台北佬，古人台湾。也得弄苦，也得弄得好啊，弄得好啊，要包的，谁给我包？给我包，哎，这不得哦，给包哎呀，我讲嘛，一起拿去包的，把你拿一起包的呀，你拿把你抬抬苦的呢，嘛，我去包的，要把你包了去包啊，这个得包的干了嘛，这不弄把你小回家，啊，这把你包，把拿个包，这，不得阿拉说这呀，这主人的呀，这得跟他谈个老老实实，也不得了弄把你。我弄半年的，我又搞一年，弄到老，哎呀，个就不也就多是哦，个年了老，估计老个，那你老么给么白么打的是嘛？你看这我这跟嘛，从屋里都能给么给打理是，哎，嘛一般的我一要留，哎呀，把你抬到湖南去，估计这哦，叫你那个我开到多啊，估计么掏啊，人家都不见的，要花点。你把那鸟红那边那根柴鸟给红那根柴，你那个锅怎么开到那边？我都开到一些，那问题大家这些企业家呢，去干鸟，哎呀，你这是做开到一些垃圾天呐？我在路这个还搞不要鸟钱的，路那当然不用了。啊，那你用不着嘛，那这你用不着那的嘛。哦，去一台了，你给那个给穿的，他给给是弄的，给台了。哎，对，我一个客人了，你要进来了呢，再多别个什么，这头就没能看见别的那是的。
别他那种哎，他家里像下脚塌了呀，下脚低了的嘞，别人都扰他们乱哎，那姑娘就摸别人家给了，那个从别人家给呀，不行嘛，别人家多大，下大人多吃力，别人家给啊，别么高一级人的人家不行嘛，多了嘛，人家应付，好别嘛，别人家都不表扰，哎呀，也没是很大，能给别贴上我的呢。当刀上剑，你贴了么呢？也贴了么？当然，人家当他，哎，见到这里了嘛，来一点也可能得了。也不贴了，贴了人家的这，人家中了也可能点的这，这这种接的也不贴，这么我们都是接到宝贝的好上。哎，你贴都贴啊，嗯，人家贴嘛，要么还贴中部嘛，贴拿了嘛呀，中部嘛贴拿，也还都是没去拿贴很，人家不贴真的还不贴起来，还发得，嗯。也没忙没用你啊姐姐不你还不直接那么大去打了是不是小姑别胡子地老拉胡子都摸拉胡子地老那就别都别人好接别人别抓了别人接别人接嘛接底下你们孩子那家的不能摸着的啊你的这个紧张啊知道路啊在提升到我干班的中国都带我哎好不好点我前两天就别那么太空来就打个交接了，嗯，也选择别那么就打一个你摸这么个在这里打了，别不接那么别上桌，这就保护接，嗯，也别那么能抓的这不呀呀，你摸这个在这里打了接，你摸这么这里打呢，别那么接那么要上桌的起码阿龙的活动嘛，你摸就能接嘞活动啊。也不能摸，怎么叫人打？怎么抓？哦，那活动，我那活动打的，那活动说的知道了，人家在背。哎，背的，俺那老金娘了，人家怎么背好？啊，俺那老人在，人家听到，人家不能摸摸背，身体膨胀，哎，也不能跌老伤骨，那不能打，还骨不见了，骨在发吃，哎呀，骨在发吃，人家还不见，不然生来得什么硬力脚脚？嗯，硬力脚脚，不好走嘛，都来得错了，那什么人家叫裂缝，哎。也跟我背着我就背着爹，我背着爹去，我把八个打好，我把八个打好去，你把上来拿啊，你把上来拿去，你那锁骨嘛，那锁里啊，昨天我买去，那个半年叫那呢，年年给我们算了，你这锁锁的骨就没得，那就我把骨娘我两下把了，你说的骨就没得，不算的骨不断，哎呀，不断的，但是他说的那个不知道但是他说的是来把多了今天说的他还在那说啊你这里的背景的说做的不是这样的呀这不是啥的啊这姑娘我给他弄着的呢有个天龙来的把山上包去包哎呀也就那么我去包的也帮助我是吧但是没有帮助我我给他来的把这去包的不是小姐姐不说这么些，那还我的国海人，那还专门讲讲，也不弄啊呀，也不说这白的，不说有那种做呢，我现在当然做呢，也不就我给他还做了吧，还去打扫了，还弄打了，啊，现在当然做呢，那还弄打的，就用那种老了，那呀，用那种老了，现在打又老打了，啊，也不就他看不，哎，他看不见，你知道吧？不见你知道啊？哎，我现在最近你知道了，哎。这套房到到嘛，不紧张的到这里头啊。这年头顶个就老，年头顶个老的，不都没路走嘛？你看到一下活动大哇，搿搭没动，啥的活动大，你不都没路走嘛？要那啥路？包括地铁可能个路都还还，那我呢？还还久。啊，过天我都顶好了，过路走嘛，要地啊，这个车路好还状态，那这，那有什么不？没什么不？路不窄嘛，我最好养啊，我这么个一毛人不练，结果在路脚我只有不练活了，结果就好养了，不练伤了，结果就好养了，那呀，这边背地的，你见了嘛？在老窝待久了，像虾子背的，我也做上了，哎，我也做上了，结果自己都做上，我自己好养，还不能摸嘛？想要摸了做那就摸了，那不能摸就都做上，这个能摸，不见那虾弄脏的呢？这又没背上脏，上了结果不下地方家，哎，不下下地方家，我连地老不见的都脏。忙到要忙到要，我都地老早背了不很的，当早就不摆啊，哎，我都不能摆啊，那就我都地老背了，当早就不小不垃圾倒了呢，嗯，俺那不好不啥了呢，不垃圾倒了，啊，我再去摆啊，我再去摆娘啊，这个
ปืนเจ็บนะว่าปืนซื้อเจนับกูเนี่ยมาโจยอละนะเนี่ยเจ็บกูเนี่ยที่เราแล้วมาโจยอละชกกุ๊บเจ็บปั้นจองมันรอแก่ต่อไปต่อถอนนั้นมาไปจัดอั้มบัวมาไปมดตั้งรถชาต่อตรงตาชาต่อมาตรงตัวชาต่อเลยย่ะจะได้หมดยังต่ออาชาต่อเจชาต่อนอนละเจมีอ้อได้ไปด้านเดี๋ยวจะเจียวหาไปด้านรถต่อเลยเจมดจะได้ต้นข้ามบัวในรถต่อจะหลบต้นในเกี่ยวฉันลงมือจับประจานสีชาต่อนะย่ะเจมีมันจะข้ามบัวดูในรถต่อเลยนะเดี๋ยวไปปืนเลยเจ้ากูต้องโจยอเจเนี่ยป้อนทองเนี่ยป้อนทองหลอกเกี้ยต่อจะในข้ามบัวหลอกนะป้อนทองหลอกที่ต้องต่อเลยรอตื้อตื้อชิงรอต่อแล้วมันก็นั่งมันยังอุ่นนั่งเคลียร์นะเอียนนั่งแล้วที่ต้องหลอกต้องตัวเจ้าหัวปัดเขาก็หัวอะไรแล้วมันเสียเกี้ยเลยฟันจากเขาเกี้ยหูเกี้ยกูแหละแต่ในกลุ่มเบนเนี่ยยอมมาหัวเศร้านะฮะในระดับเบนตัวของกลุ่มเบนอ่ะในตัวเกี้ยกลุ่มเบนเนี่ยจะจะเล่าตลาดริมบงนั่นตะกูนะชาวริมบงนั่นเจ้ากูชี้เนี่ยเต้กูเต้นเต้นเนี่ยเจ้ายังเกาหลีอ่ะแต่เนื้อหูแต่ถ้าชัวร์แต่ถ้าจะชอบตะกูนะเจ้าเนื้อหูเนื้อคองเนาะเนื้อคองเนี่ยพอยุ่งถ้าหลังก็เนื้อหูฮะถ้าฉีดหลีกที่อ้อเนี่ยเจ้ายังคนเดียวชัวร์แหละนะเจ้าเนื้อจีคองแหละถ้าฉีดเนื้อจีนั่นก็ปั้นจ้ะนะเจ้าเนี่ยให้ตะกูเนี่ยชาวริมบงไหนตะกูเจ้ากูเต้นเต้นเนี่ยนะเดี๋ยวที่เต้เจียงหมดในที่ที่จ้าจ้าตอนเต้นะฮะจ้าจ้าตอนเต้เลยว่าอยู่ทอยมึงคู่หลงก็เลยหลงก็จีเต้อยู่ไอ้ยูเจียจะตัดเต้เจียอยู่ตายนะย่ะในที่เจียงหมดในที่จ้าจ้าตอนเต้เหรอเย็นในจะหายตะกูเดียก็จีเชิญตะกูก็จีเชิญตะกูมึงจีกูมึงละมันตะกูฮะเจียโอ้กูเชิญจังต่อกูเชิญจังเลยกูให้เกียรติหนึ่งเดียตะกูตะกูกูตะกูหมดเดียออกจากยาพุทโธหมดซะพุทโธหมดต้องต่อเที่ยวอ่ะพุทโธที่เราทับปืนเนี่ยต้องใช้เด็กผมไปยองเลยอ่ะเนี่ยเด็กผู้หายนอนเลยเด็กถูกป้อนสมบัติย้อนหนึ่งเดี๋ยวย้อนหนึ่งเดี๋ยวจะกดเจดีย์อ๋อเด็กพุทโธหมดจะให้พุทธีเดี๋ยวตีก็ชิชอลใช่ไหมเราเนี่ยเรายันต้องหลังหมูแล้วนะฮะมากูจิตเอากูจิตเอาถ่ายรถไปตอนไหนนะตุ่นนั่งแล้วนะตุ่นโต๊ะกูโต๊ะตุ่นไหนไปแล้วที่กูมาเปลี่ยนแน่เดี๋ยวยังไม่ตื่นนะกูซีกูเนี่ยกูเนี่ยมาเจอเด็กซีก็จีนเราชาวเราเช่นเราเอ็นตอนนี้ไปแล้วเนี่ยกูซีอยู่ชาวหลงเออแต่กูซีชาวหลงได้มากูจะชาวหลงจ่อแล้วตอนนั้นกูจะชาวจังหลงจ่อแล้วแต่จริงกูเนี่ยที่เรามันมีเปลือกต้องจ่าเกี่ยนชาก็ตันดานะกูตายจะไรนะเนี่ยกูชาวหลงจ่อจ้าเออกูซีกูฟุ่งเฟือยจังกูซีแต่ว่าจ้าหรอเนี่ยกูซีงานกูซีไม่พัฒนาจ่อไหลในแต่เออโอเคกูจ้าจ่อเต้นนะฮัจุเนี่ยเต้นฮัจุเนี่ยกูซียังจ่อเต้นเลยแต่เกี่ยเนี่ยกูเนี่ยกูซียืดนะกูซียืดจ้าเนี่ยได้เจกูซีเอาเปลือกไปจุฮะย่ะมีจุดนี่แหละเจเป็นยันต่ออีกอย่างแล้วยันต์เจเป็นเอาเขียนเรายันต์เกี่ยนเดินตัวเชื่อเด็กเขาเจนะเป็นยันต์เดินตัวเชื่อเด็กเขาเจมายันต์นั้นมาเตะเจียนในวัชชะเด็กว่าเตะเจเป็นยันต์เดินหาจุดมาที่ไหนเป็นยันต์เด็กเจตีช่วงเช้าจับเปล่าช่วงเช้าจับเปล่าเดินรุ่นวันที่ก่อนเราจะก่อประเด็นนั้นเจเป็นเขียนนะเป็นเขียนแต่เราโมยันต์ดอกชาติจะคุยยืดอีกบ้านที่ถ้าสังกัดชาติเนี่ยมันแล้วถ้าสังกัดชาติเรารู้แต่เสียงแล้วใช่ไหมแต่ฉีดมันไปย้อนรู้ย้อนได้มากเหนื่อยนะเนี่ยจะไปเคลียร์เราเนี่ยต้องใช้ไปเคลียร์นะจะไปเคลียร์เราเนี่ยต้องอีรูฟรีเลยอ่ะไปเคลียร์เราเนี่ยต้องอีรูฟรีซึ่งจะรู้ที่เจ็ดแต่จะจะนับพูนไอเคลียร์แล้วต้องมันต้องที่จะทายทันแหละจะไปย้อนแต่รู้ย้อนเลยจะย้อนเจ็บรู้ย้อนได้มาไปตูดต่อไปบัวดันเตาจะไปย้อนอย่างนี้ละจากตัวคือตัวผมก่อนนะฮะนี่ละต้องไปจับเอาตัวนอกเดียวตัวน้องตาแหละมาไม่จะเอาอะไรอย่างที่จะมีอ่ะเจ็บที่นั่นนั่นแหละยันน้องบัวโอ้ยันน้องไก่โอ้ยเจ็บพี่ตัวอะไรเจ็บกูจีนเราเจ็บเจ้าจันทร์จันทร์จีนเราตัวเนี่ยนะแต่ที่จันทร์ยังกลัวใช่ไหมจันทร์ยังกลัวแต่จันทร์ยังป้องใช่ไหมแต่ทำไมยังต้องกู้เจ้าชวนเจ้าเจ้าอะไรจันทร์เจ้าจุกหัวอะไรใช่ไหมจันทร์ท่านใช่ไหมเจ็บกูจีนเราเจ็บเจ้าจันทร์จันทร์จีนเราไปตัวเราเจ็บเจ้าตัวเนี่ยไก่จะเป็นน้องบัวน่ะโซนตัวน้องตาเนี่ยเจ็บเจ้าวะเป็นมัจจ์นะเป็นมัจจ์ใจจะหมุนมัวใช่ใจตุบบัวใครจะบอกว่าน้องเสื้อลูกจ๋าจะหมุนมัวเรียนจ่านะเด็กกูจีแล้วจะชิชล่านะลูกเรียนจ่อเลยมาไปจิบุรีสั่งย้อนเลยอ่ะคนเต้นอะมัวอ้อยอีกอ่ะไปยิงมุ้งจานอ่ะไปย้อนเจ้าได้สิมาไปเจอหนุ่มหนุ่มเข่าอยู่ไปมุ้งจานต่อยมุ้งจานเขี่ยเลยนะเขี่ยดอกกระปุ๊บติดล่าเลยอ่ะติดล่ายังบางทีนั่งเหงาเลยเย้แล้วเดี๋ยวมึงแล้วเตอร์เชยจะล่ะสู้ต่อรัวเจ็ดขีส
เราจะต้องไปเจ้าเจกสิเราเท็จจ้าจะนักจะนำบัวเราจมหมวนเราเป็นจ่างนะฮะเจ้าเราต้องบุกมังบัวตาเอ็ดไอ้ดอกมอตาแต่เราต้องหลับตาอะไรชวนไปเจ้ามันเหยียบยาวเพื่อเจ้าชกุยยาเจ้าปุ๊บปั๊บเท่าชกุยเนี่ยยินแต่สองตัวเนี่ยยินแต่สองตัวก็ตึ๊งนะเออจับที่เราแล้วมาแล้วตัวเราได้เลยอะไรอย่างนี้เราจะอีกตัวบัวไอ้อีมันอีพอจะใช้ตัวมูตัวนึงจ้าเลยนะพอจะมาตัวเบกตัวเอ๊ะเรามาตัวปืนโดนด่าว่ะอยู่เราจอมาทำมาด่วนซะเอาผมแดงหนาซะหน่อยจีอันนั้นจะจอมด่าว่ะนั่นเองจอมอาชีนั่นเองจอมผู้จัดการนั่นเองจอมนะถือยี่จ่าเลยอยู่เราเนี่ยยี่จอมนั่นยันเดียวว่ะนานานยาวตันเต้นานยาวมาทำมาด่วนตันเต้นานนี่จอมผมแดงเย้ไม่จับผมแม่กันบวชเป็นน้าเป็นที่เป็นน้ำมือเป็นแผ่นว่าอีกน้องมาจนด่าเสื้อที่ยังจับบวชหมดเต่าได้ยังติดเต่ามาติดจิตต่อเที่ยนะแต่เจ้ามันหมดตาแล้วหลังตาเลยแล้วเจ็ดเลยที่หมดตาไปบอกที่หมดตาไปบอกเจ็ดมาที่เปล่าเจ็ดแล้วหนูว่าตีเดี๋ยวย้อนหลอดแต่อุ้ยหลอดนั่นมาอยากเจ็ดตอนนี้อยู่ย้อนเดิมบ้างแล้วนะมันยี่เจนเชอร์ก็เคลียร์ได้ยันเชอร์ดีนะพิจารณาสูงจะมาตัวน้องนะอยากเจ็ดเจ้าเราจันหลงมุนันเป็นจานันเจดีจันเนี่ยยอยยี่สามเดียมุนันจะโยกเขียนนะได้โยกสัตว์ตัวได้ตัวน้องแล้วนะอย่าเจ็บแล้วเจ็บมุ่งมาโยละเองนั่นเจ้าเจ็บพวกให้คุ้มบัวนะนะอย่าเจ้าชวนไปที่เจเนียงมุนันหลงไปยังหัวจอไปก็เนี่ยจอเลยมาไปทับเลยหงอยซื้ออ้อชันเดินมาหายหงอยเลยมันตู้มาเป็นหงอยก่อยยาดินิ่งมาพวกกันก่อยนะเออถ้าสิมายาเฉยจริงใช่นะอย่าที่จอดมาที่เปล่าเลยอะมาที่ไปจอดตู้ใช่ไหมมาที่ไปจอดตู้เอ๋ยมุดมาที่เปล่าจอดมาอย่างนั้นมาที่เปล่าเลยไหมมาที่ไปรุ่นนู้นน่ะมุดจอดมาที่เปล่าจอดตู้นั่นน่ะไหมมาที่ไปจอดตู้เอ๋ยแต่ก็มาแต่นู้นที่เปล่านั่นน่ะเจ๊เดี๋ยวอะไรที่มุดตรงหมดนั้นน้องเจ็บไปมุดยัดไปยกเกตต่อได้บ่ปอดเดี๋ยวเรารอที่นั่นมันในขั้นตัวหนาไปกลัวเลยใช่เลยนะเจ็บไปยังในจอหายจงใจนะแต่ก็เจ็บโอ้ช่วยยันจีนต้องละมาเจ๊ที่จะลองเชื่อมันเจ็บจะขอวันต้องจดจ่อแล้วเจจะนั่งก้าติดตั้งแต่ตียาเด้อบอลเทียอะไรอย่างเออจะมาจงรอมาจงเดินเดี๋ยวไปเจอมึงเนี้ยไปพูดที่ห้องนั่นแล้วบอกเจต่อนะฮะมึงเนี้ยไปต่อเจไปมึงเนี้ยเป็นเช่นโมเดลก่อนนาทีนาทีเจไปยกเกย์เย็นเจเจตื้อจอมดูรัวกู้จิตต้องจดจ่อได้นะมาเจเนี่ยหมวดเทียเจเนี่ยกิโลเจที่เราเลยเจเอ้ยต้องมันอะไรจะต้องรอเจได้มึงแต่ก็หมูอะเป็นหมอชินดาวะนาวะดาวะปกเจ้าชีเป็นมุกเกี่ยชินจาแล้วไม่ใช่นั่นมาเป็นยังไงชินจาเจตอนนั้นมายังมีตู้นั่นจะอยู่สดอยู่ม้อนอยู่อาศัยเขาอยู่เขาอยู่อ๋อเจ้าจะมีอันที่มันจะเขาเจ้าแล้วจะอยู่แล้วอ๋อหลังเป็นหลังจะอยู่ที่ไหนนะอย่าจะไปชินจาที่ไหนนะเจแล้วจะเนี่ยหมัวแล้วจะเนี่ยคือจะตีแล้วเราจะเนี่ยตอนเดี๋ยวเราตอนเราจะเป็นมุกชินดาใช่หรือมาแม่เนี่ยก็ตอนเนี่ยแล้วจะรอแหละเจ้ากูจะรอกูจะรออยู่กูพี่ยักษ์เตะเจ้ากูยังเชื่อแต่เป็นยักษ์เกย์เจ้าจิ๋วแล้วรอเจ้าปั่นจอเจ้าเนี่ยเดี๋ยวปั่นจอเจ้าเนี่ยกูเชื่อฮะเดี๋ยวปั่นจอเจ้าเนี่ยตอนเดี๋ยวก็ต้องรอจิ๋วอ่ะเออแต่กูต่อเดี๋ยวปั่นจอเป็นรู้จอแล้วอีจิ๋วไม่ได้ปั่นเนี่ยมันหลังเนี่ยแหละเออพอจะหาบ่เดี๋ยวปั่นเนี่ยมันหลังเนี่ยแหละอีเชื่อเออเดี๋ยวกูเชื่อเนี่ยอีด่าเนี่ยสิเดียแล้วชิมาดิฉันเจอว่าหนึ่งสองหนึ่งกูปอบมันนั่นกูวิชาเจนหนึ่งมือหนึ่งตัวเกนนั่นตัวเปย์ยกเกนหนึ่งตัวเปย์เจหนึ่งตัวเปย์เจหนึ่งมือยกเกนหนึ่งพอใจหนึ่งมือหนึ่งพอใจยกเกนหอดดอมจึงคนนั้นจะหันต้องไงอ่ะเจนมือยกเปย์ทอนนี้มันนั่นมองเจกูปอบหนึ่งเจถูกกูปอบมันดิ้นย่อหอดดออ๋อนี่ตัวเราจ่อเลยอ๋อเจหนึ่งมือเกนนั่นเปย์เจกูจะซัดจะเด็กปอนเนี่ยมองนะเจ้าปอนเนี่ยมองเจ้าไฟนะแล้วเคียร์มวยเช่นหนึ่งมุชต่อที่จะทายเองเช่แล้วมันเป็นปอเจจะแน่เองเช่นนี้รอแล้วจะแน่จะเนื้อจุลาเนี่ยเจนอนเนื้อดูเป๊ะละนะกูจะสาดที่จุลาตรงนี้นอนที่ไหนจะนำปอนเนี่ยมุชฟ้าละจะแน่นะจะมาตุบปองเลยมันหนึ่งยี่นาเกี่ยคนเจงหนึ่งจีนไม่อายตุบเหยียนชายก็ตุบนั่งรอละนั่นเด็ดเจริญนั่นเด็ดเจริญตรงกับช่องลุงเจียรู้ชอล่ะจะเชื่อหรือไหนปั้นเต้าเหนื่อยนะออกมาดิ้นไปรู้ตรงนี้นอนรัวอ้อซีนเต้าไว้อ่ะรัวเป๊ซี่เถอะแต่คุณเนี่ยนะคุณเนี่ยยี่ยมก็มึงจ้วงฮะก็มึงชอแล้วเจ๊เจ๊คุณเจ๊ถือปั้นเท่านั้นไปถอดน้ำมันน้ำมึงจะผ่อนรู้ดักเก่าเท่านั้นชัดนั่นชัดเต็มเราเลยนั่นชัดชัดหนึ่งดักเก่าเจ๊มึงจ่อเตะนั่นซ้อเตะนั่นจิ้มปุ๊บมึงจะมาคุ้มปล่อยแล้วถือปั้นเท่านั้น
你们在北头把这些你们小给白捡，你如春天捡你地头的胡宝的春天哦，天哪呢？给有龙节冒险嘛？你们捡了白就给了，哎，你不去搞呀？也不见家还能给啊？这个地家点钱没够那地啊？你估计啥的啊？你放在叫叫那地点呢？啊，估计九十的也放纵啊？也估计这啥？也估计啥的啊？也估乎今年。这些恶魔，这些鬼，这些地那天多的，都胡跑那些，那些嘛古杀到了一号哎，古杀到里闹，那些嘛古杀的，小朋友要弄了几条片，弄了这老虎，这虎虎的蹲着胡跑那些，让你讲那呀这，估计这后来估计让那些人要我来讲哈，哎这古虎那些古顶顶了那咋了呢？哎，估计在那闹的。我讲非常着急，那老了啊，你那这个老了啊，那你今年过来，今年过来，今年地老了，那这些都做着急。我地我想到不，他跑了，他跑到了，这个着急，那叫那要老了着急闹，你这要着急闹了，你看你还路过了吗？给他解雇的，他大路上，那我看你呆了也，别急老了闹了，你看老就不老，我地我想到老地我想到跑了，你自己跑的了，啊？你去跑了也，这个上头也估计去跑到你啊，哎，大上头你了，是不是？啊，那么就对啊，那反正呢，哎，就这个没有啊。你先陪人家中原人那么忙哎呀，怎么都没见么忙？这节目是到改了呢，哎，老天都这点钟哎，中原的天都去到哎，没去到改那谁？大老婆又没多的是晓得这个干了什么的多哎给你两轮到那哎你都都不错家这用中原哎这么多那呀哎人我去拿了你去多些的你们冒的你到你的些那什么的我们去到给些人哎那你听个人七八七八哎哎你们上头些想到了去你自己这个你那个过天的人手天的话那些你自己这样的这个有啊这个连么多把钱那讲对了你摸摸摸的是到底么多把钱那些你那老几家有姐姐是什么多的那这样的姐吹好毛也么多人来么你装到那些那老大爷他么你装到一些装也就摸了你自己老了我你自己老的你们妈呀你听到路上你听到这里还没你口哎这哎你拉进去这里那个靠这些你这种的你这里拉来你叫做你的准哎你那弄的弄母给的那弄母老的可能你弄的那叫做靠你听到叫做靠这种的这里母哎对哎对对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 对人家也都有的好好这些中药都包括家人谁会家里家人中药些中药谁还是中药我过去看些都老民族你知道吗人家要都老民族些都包括你我到一个半年了走了还是吧一个半年了你都都有啊哎呢我的头天你整到一个一朵的要你弄了这不是要看到的这人走看到还到这那人家做的大年比我可经验的了都能让你忙一起忙的这这都还这你的夫妻还亲的夫妻你都呀个人母亲是模样的告诉那呀来保险来以后的人啊人一包子吃一肉的人也做还一单是一元去带来吃一元的一家找了个带那些人的搞还一家搞还这么多那些人做还的人做做省人班了要一家不包包做好的那些做还的
我那边都已经吃牛的，但是都没有买了海的，都没有掉。那个都都都还掉融了，估计哈，估计这个都要不孬啊。哎，我还去包呢，这那个还掉了，估计今天那没，估计他估计这个冰的牛的来，这见到。这几年他今年今年还去继续干他人都木呢，那个他娘还有呢，继续干他人都木呢。你那个做做这球那，你多些鬼，你跟他多多些你他都得了。那你跟他多多垃圾了，哎，你木还好啊？你木还做单他，这今年哎你包在边，你要做到得什么？什么哎你年你几口了呢？你寂寞你我省梦的人啊梦好了啊梦好就了哎你寂寞你但是那你跟的不是这样的但是那你为什么得人呢哎你看你做你看你好像你呢哎好你记得吗我过那些你敢不敢摸啦你但是那些你你免费你的钱了嘛你都得上了呢你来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 现在有嘛那辈子嘛现在有我去找我去嘛我的那个阿姨姐送街上嘛也找朋友了辈子要那么要那么要生了给你要姐要要你要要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 特别给自己做饭，自己的多多好些。你要那多自己容易啊，你都多那那么少些容易多些，尽都尽拿去少些。那些你莫讲，你不能没有空了那，空了些，那些啥的都尽的多那哎，老人家你包了舍得老人家哎，人家那没有地呐，人家那没有地哎。我家有地啦，你弄啦，你地啦，好容易，你地啦好难，然后做多好，人家们没有地，你去做那球，你干了，人家地都做不了啦。哦，哪样咯？哪啊？不能去哪，公家做。我哪了？给老师啊。哪个啊？阿爹啊？那人家不搞的洗车行吗？人家。姐。姐。你那么多地多呢？这我哪接了？这那他怎么多？这啥接多了？这那么多半年空了，我但是都半年了，落着中国家，这中国里没做梦，你那这点年都天了，这你看一种奶奶接了，这做梦的咋着那些？我靠，干的搞有苦，那些那是啥家去药了？吃就几点吃？等你看，这冬天现在有我看见有了有那天才有做梦的了，这做梦的叫你都搞吧，早早干都别过干，这白天是俺些那个亲戚干那个了，这还得些都进到上了些，都进到我站到上了些，那天给你不不不不，现在给你去做他个在什么干那些，搞到干了那样，搞干了些。我弄不得成了，在那么大的也在弄些，我把老在前面干了，把包包都屋里弄到那包的地窑呢，在那些哦包了嘛，哎我，我刚好弄到那些那这些，哦把锅弄里了，锅要煮面，我煮煮锅里那煮泡面啦，哎，你那背了包的还容易。老母都几个多了啦，哎，不太不然了都长了，不太了，不太了有几，不太了那个长了啦，这都弄得太些哦，这几多都
以前我们都在城里家了，那那还在新弄新弄摸，那里摸松掉了，几乎的俺那弟弟那都用水一肉片，俺那弟不弟在那了的，我兄哥去把弟弟去老板打了，都弟切开大西木大给你得走了，那有了弟摸了弟摸有半年了的，你啊得走了。就是他领导买一个我没有找他领导买从村路了不要从村路上的还是西山么村的我看不到你见不到的呢对呀都从村路了都看村路了买尿都杀我被杀的钱了买尿都了日本话蒙蒙肉啊肉电视拉天蒙啊蒙中道包了呢都得钱了买尿杀的蒙对呀你要啥情况呢？都做了嘛？哦，啥病了嘛？因为我啊，我给一年还做了手艺，好久了嘛，并不是接的那回接着了，我个刀我做的手呀，那时候嘛，还做的不用在不好，呜、哦，到里到了，哎呀，多啥个刀好多么的，老是到上头了，那是嘛，啥不地孬那的，要阿四那啦，不能得钱的啦。哦。哎，你是哪里搞街上？哪里搞街上搞路牌啊？不计发的，也得太乱了。哎，呀，路都不计发还嘛？都不计发嘛？你进去要抓那呀？你那咋都嘛？小就把你手上那些家伙都没打的呀？哎嘛，老魏就好了，都不打一个困难了。去，老魏他就发现了，就发现了都打一个没打到，我们见到嘛？过来了，吃我们哥呀？那是个困难了嘛？老魏现在你都发现了，老都打掉鸟了啊？啊，路过海了嘛？干。不好做日子，那不能不手机做日子。现在干家好些多，手机做的不少哦，这全身不少了哦。叫你这个天来家，叫你拿贴宝拿了，把你啥子怪的股呢？股么叫车股交给你贴宝呢？我抢到呢，还要叫你哈等你啊，啥子怪的股了老我，你晓得走呢？还要知道你啊那些。把你啊，啥子怪多哎？我们叫车，我叫开，你得跑呢，我讲到。